มีวิทยุล้านนา สถานีวิทยุเมืองน่าน ตี้ทราบข่าวมา แม่แจ่ม ได้รับถ่ายทอด จากสถานีวิทยุจุดปฏิบัติการบุญญาภรณ์ เปิดเพลงค่าน้ำนมแม่กั๋นสนั่น เปื้อว่าหื้อลูก ปลุกระดมหื้อลูกทุกคน ฮู้จักบุญคุณของแม่ เพราะแม่เป๋นผู้หื้อกำเนิด ต๋าสองข้าง แม่หื้อฟรี มันสมอง รวมทั้งหมดอาก๋าน 32 อย่าง ในร่างก๋ายของเฮา แม่เป๋นผู้หื้อ ผม ขน เล็บ เขี้ยว หนัง จิ๊น เอ็น กระดูก จิ๊นในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ ไส้น้อย ของกิ๋นใหม่ ของกิ๋นเก่า ดี เสลด หนอง เลือด เหงื่อ มันข้น เปลวมัน น้ำลาย น้ำมูก ไขข้อ เยี่ยว เป๋นของแม่หื้อตังนั้น เป๋นผู้หื้อกำเนิด น้ำนมตี้ลูกดื่มกิ๋น ก็แม่หื้อเป๋นครั้งแรก อาหารกำแรกตี้ป้อนเข้าปากลูก บ่ว่าลูกป้อจาย บ่ว่าลูกแม่ญิง อาหารกำแรก เป๋นอาหารทิพย์ ตี้แม่ยื่นหื้อลูกได้ดูดกิ๋น เพราะฉะนั้น ค่าน้ำนวล ค่าน้ำนม ชวนควรให้ลูกหวัง แม่หลั่งหื้อ ล้นฟ้าล้นแผ่นดิน บุญคุณของแม่ วันนี้ ตุ๊ลุงจะได้นำเอาเรื่องของแม่มาเสนอ หื้อท่านผู้ฟังตังหลายแถมครั้งนึ่ง บ่ว่าจะเป๋นใผก็ต๋าม เป๋นคนใหญ่คนเฒ่าแล้วก็ต๋าม เป๋นเด็กเป๋นละอ่อนอยู่ก็ต๋าม เป๋นพระสงฆ์องค์เจ้าแล้วก็ต๋าม ต่างสัจจะอธิษฐานนึกเถิงคุณแม่ ตี้หื้อกับลูก ได้นำเสนอไปแล้ว เมื่อตะวา ว่าแม่ เป๋นแม่ คือแม่น้ำ แม่แบบอย่าง แม่เป๋นแม่ของเฮา แม่เป๋นครูคนแรกของเฮา แม่เป๋นพยาบาลคนแรกของเฮา แม่เป๋นเปื้อนตี้ดีตี้สุดของเฮา แม่เป๋นห้องน้ำห้องส้วม เป๋นถังขยะของเฮา แม่เป๋นแม่ครัวตี้ดีตี้สุดของเฮา แม่เป๋นแผ่นดินตี้เฮาได้อยู่ของเฮา แม่เป๋นลมหายใจ๋ของเฮา แม่เป๋นอัยก๋านตัดสินคดีหื้อเฮา แม่เป๋นศาลยุติธรรมหื้อเฮา แม่เป๋นคนใจ๊คนแรกของเฮา แม่เป๋นถนน เป๋นยานพาหนะของเฮา แม่เป๋นธนาคารเคลื่อนที่ของเฮา แม่เป๋นตู้เย็นของเฮา แม่เป๋นรั้วกั้นศัตรูหื้อเฮา แม่เป๋นตี้นอนอันอบอุ่นหื้อเฮา แม่เป๋นพรอมของเฮา แม่เป๋นกุญแจของเฮา แม่เป๋นดวงใจ๋ของเฮา แม่เป๋นดวงต๋าของเฮา แม่เป๋นคนเล่านิทานหื้อเฮาฟัง แม่เป๋นผู้อภัยหื้อเฮาเสมอ ตึงหมดกั๋นมี 22 ข้อ คุณของแม่ แล้วจะหื้อลูกตังหลาย เฒ่าแล้วก็ต๋าม หนุ่มอยู่ก็ต๋าม เป๋นละอ่อนเอ็กละอ่อนก็ต๋าม ได้ฟังกำอธิบายต่อไป เปื้อเฮาจะได้นึกเถิงความหลัง ตี้เฮาได้เป๋นคู่เป๋นคนมา สำหรับสี่แม่อธิบายไปแล้ว แม่เป๋นแม่ แม่เป๋นครู แม่เป๋นพยาบาล แม่เป๋นเปื้อนตี้ดี วันนี้จะได้อธิบายต่อไป ขอหื้อต้านตังหลาย ได้กึ๊ดว่า เฮาเกิดมาได้ก็เพราะมีแม่ ถ้าบ่มีวันนั้น ก็บ่มีวันนี้ เฮากึ๊ดจานี้ ตุ๊ลุงเป๋นผู้นำมาเสนอเต้านั้น บ่ได้มีเจตนาอย่างอื่น หื้อเข้าใจ๋อี้ แล้วเฮาจะได้สบายใจ๋ แล้วเฮาจะได้หวนนึกเถิง บ่ว่าจะเป๋นอะหยังก็ต๋าม ในโลกเนี้ยมีบุญคุณกับเฮาหมด แต่ว่าบางอย่างมีบุญคุณตวย ทำลายเฮาตวย แต่แม่นี้บ่เกยมีก๋านทำลาย อาจจะมีก๋านขัดแย้งว่าบ่ทำลายจาใด เอาทิ้งต๋ามถังขยะ เอาทิ้งลงน้ำก็มี อันนี้ขอปี้น้องตังหลาย อย่าไปนับ แม่อย่างอี้นี่ เฮาบ่นับมันแล้ว คนแต๊แต่ใจ๋เป๋นสิงสารสัตว์ ใจ๋บ่เป๋นคน เฮาบ่ต้องนับ ถ้าเฮาไปนับเจื้ออั้น ใจ๋เฮาจะแตกจะฟุ้ง เฮานับเฉพาะแม่ของใผของมัน ตี้เฮาฟังกั๋นเวลานี้ แม่คนอื่นตี้ฆ่าลูกในต๊อง เอาลูกไปทิ้งไปขว้าง เกิดมาแล้วบ่ฮับผิดบ่ฮับชอบ อันนั้นเฮาบ่ต้องกึ๊ดเถิง ถ้าเฮาไปกึ๊ดเถิงอยู่ เฮาจะบ่ม่วน จะลังเล จะสลดใจ๋ กิ๋นข้าวก่ำลังลำอยู่ ไปนึกเถิงเป๋นหนี้เป๋นสินเปิ้น กำเดียวกิ๋นข้าวบ่ลำละ ตุ๊ลุงนำมาเสนอนี้เฉพาะแม่ของเฮา คนอื่นใผจะเยียะเจื้อใดก็ต๋าม เฮาบ่ต้องไปกึ๊ด มีหลายคนไปกึ๊ดผิด ว่าถ้ากึ๊ดผิดแล้วก็นอนบ่หลับ กิ๋นบ่ลำ เฮากึ๊ดเฉพาะแม่ของเฮาก็ปอแล้ว แม่เป๋นห้องน้ำห้องส้วม เป๋นถังขยะ แม่บางคนก็จะบ่สบายใจ๋ละ ว่าตุ๊ลุงว่าอย่างจะอั้น ก็มันเป๋นความจริง อย่างตี้โบราณอาจ๋ารย์เปิ้นว่าไว้ นอนอยู่ในตักแม่ ใค่ขี้ ขี้ขำตักแม่ ใค่เยี่ยว เยี่ยวขำตักแม่ บ่หื้อเป๋นห้องส้วมได้จาใด แล้วแม่เกยบ่นก่อ เกยเดือดก่อ เกยด่าก่อ แม่บ่เกยบ่น บ่เกยเดือด บ่เกยด่า อาบน้ำเป๋นห้องน้ำ อาบน้ำขำตักแม่ ใผพ่องตี้จะยอมหื้อเฮาอาบน้ำขำตักเปิ้น มีแม่เฮาคนเดียวเต้านั้น แม่เป๋นถังขยะ ลูกไปทำความผิด เปิ้นจะถามว่า ละอ่อน ไปลักของเปิ้น ตำรวจยับไปปุ้น พอคนได้ฮู้จะถามว่ามันเป๋นลูกของใผ สาวไปหาแม่ปุ้น เลยโยนความผิดหื้อแม่ปุ้น แทนตี้จะโยนความผิดหื้อลูก มันเป๋นลูกหมอนั้นหมอนี้ เออ เปิงอะ มันเจื้อแม่มัน หน้าตี้จะเอาความผิดไปใส่ลูก โยนความผิดไปหื้อแม่ เป๋นถังขยะ ของเศษของบ่ดีบ่ดัก เหมือนกับวัด แมวขี้กะ หมาแม่ หมาขี้เฮื้อน เอาไปป่อยวัด วัดเลยฮับเป๋นถังขยะ โดยสมบูรณ์แบบ เพราะคนมักง่าย เอาไปโยนใส่ ท่านผู้ฟังตังหลาย ลองกึ๊ดผ่อลอ คนตี้เยียะบ่ดี แทนตี้จะบอกจื้อบอกเสียงกับคนเยียะบ่ดี หลาน ส.ส. ส.ส.นั้น ส.ส.นี้ น้องผู้ใหญ่บ้าน หน้าตี้จะบอกนายนั้นนายนี้ บ่บอก พาดหัวข่าว เณรวัดนั้น เณรวัดนี้ ไปทำบ่ดี โยนขยะไปหื้อวัดเหียก่อน แทนตี้จะโยนขยะนั้นไปหื้อเณรต๋นตี้เยียะบ่ดี ตุ๊เจ้าวัดนั้น ตุ๊เจ้าวัดนี้ โยนไปหื้อวัดปุ้น ไปนาบโต้ษว่า เจ้าอาวาสสอนบ่ดี หื้อละอ่อน หื้อละอ่อนไปลักของ หมู่นี้เป๋นต้น เป๋นถังขยะหมด เป๋นครูบาอาจ๋ารย์ก็เป๋นถังขยะ แม่ก็เลยเป๋นถังขยะตวยลูก ซึ่งบ่ฮู้เรื่องบ่ฮู้ราว อย่างตุ๊ลุงออกอากาศตึงวันตึงวัน ออกอากาศกู้เจ๊ากู้เจ๊า ลูกหลานบ่ใจ้หาถูกกั๋น ผิดหัวกั๋น ไปโยนหื้อตุ๊ลุงไปแถมเมาะ หมู่นี้เป๋นต้น อันเนี้ย หัวใจ๋ผู้ปกครอง หัวใจ๋ของแม่ ตุ๊เจ้าอยู่ในวัดก็เป๋นหัวใจ๋เดียวกั๋น ไปโยนหื้อกั๋นเหียหมด เพราะฉะนั้น คนใดยังบ่ฮู้จักคุณของแม่เตื้อ เสียเงินเสียทอง ก็จ๋ำแม่นั้นละ จ๋ำเป๋นแม่นั้นละ ไปไถ่ถอนเอามา เปื้อลูกจะได้เป๋นอิสระ ลูกมีความผิดอะหยัง เปิ้นยับไปใส่คอกใส่ขัง ไปขอประกั๋นตั๋ว คนอื่นบ่กล้าประกั๋น แม่นั่นละ เป๋นคนประกั๋นตั๋วออกมา เงินของแม่ ไปขอเปิ้นลดหย่อนผ่อนยาน จะสังเกตว่า ละอ่อนสี่ห้าคนกับกั๋น ไปทำความผิดเปิ้นจับได้ คนตี้จะออกห้องขังมาได้ ก็คือคนตี้มีแม่ ป้อตวยแหมคน เอ้า หมู่ตี้บ่มีป้อบ่มีแม่ ถูกห้องขังหั้นอยู่ 4 วัน 5 วัน กะเดือน 2 เดือนอยู่ เพราะฉะนั้นตี้นำมาเสนอนี้ เปื้อหื้อลูกได้หวนกึ๊ดเถิงวันหลัง ตี้ลูกได้ฮับความดีความชอบจากแม่ ไปถูกห้องขังก็แม่ไปไถ่เอามา ไปถูกรถจน ไปถูกเปิ้นบุบปุ้นตี๋ คนอื่นบ่สงสัย บ่สนใจ๋ แม่นั่นละเป๋นคนสนใจ๋ อันนี้เป๋นข้อตี้สี่ ตี้ห้า แม่เป๋นห้องน้ำ เป๋นส้วม เป๋นถังขยะ หก แม่เป๋นแม่ครัวตี้ดี ทำอาหารหื้อลูก จ๋นมีคนบอกว่าแม่ครัวตี้ทำอาหารตี้สุด อร่อยตี้สุดในโลก คือแม่ของเฮานั้นน่ะ คนอื่นทำอาหารบ่ลำเหมือนแม่ กิ๋นอะหยังไปปะใส่อะหยัง กึ๊ดเติงหาฝีมือของแม่ แม่ทำหื้อลูกกิ๋น ตั้งแต่ออดแต่อ้อนมา คนอื่นบ่ยื่นบ่ป้อนหื้อเฮา เมื่อน้อยๆ จ๋นใหญ่หน้ากล้าบานตึงวัน แม่ตังนั้นเป๋นแม่ครัวหื้อเฮา ข้อต่อไปนั้นแม่เป๋นแผ่นดิน สุดแล้วแต่ลูกจะทำอันใดหื้อแผ่นดิน จะเอานอนก็ได้บนแผ่นดิน จะเอาปลูกข้าวปลูกผัก ปลูกพืชปลูกผลก็ได้ แม่เป๋นแผ่นดิน จะขี้ใส่ก็ได้ จะเยี่ยวใส่ก็ได้ จะเอามาปั้นเป๋นเตวดาไหว้ก็ได้ จะเอามาปั้นเป๋นพุทธรูปไหว้ก็ได้ แม่เป๋นแผ่นดิน จะเอามาเป๋นดินจี่ ก่อตึกก่อรามก็ได้ หื้อเฮาอยู่ แม่จึงเป๋นแผ่นดิน ข้อนี้อธิบายสั้นๆ แล้วแม่เป๋นลมหายใจ๋ เมื่อเฮาอยู่ในต๊อง อาศัยลมหายใจ๋ของแม่ ถ้าแม่บ่หายใจ๋เข้า แม่หยุดลมหายใจ๋เมื่อใด ลูกก็ต้องหยุดหายใจ๋เมื่ออั้น เวลาเฮาอยู่ในต๊อง เพราะฉะนั้นนักปราชญ์เปิ้นจึงว่าไว้ว่าแม่เป๋นลมหายใจ๋ของลูก ถูกต้องหมด ตึงหมดนี้ แล้วข้อตี้เก้า แม่เป๋นอัยก๋านตัดสินคดี หื้อลูกหื้อเต้า ปี้น้องผิดกั๋น แม่เป๋นคนยุติคดีความ ตัดสินหื้อถูกต้อง บ่หื้อใผนัก บ่หื้อใผน้อย บ่มีก๋านคอร์รัปชันกับใผ ซึ่งปัจจุบันนี้อย่างตี้เฮาฮู้กั๋น คนใดมีเงินนัก คนนั้นชนะ คนใดมีเงินน้อย คนนั้นก๊าน บางทีคนตี้บ่มีความผิดไปถูกคอก บางคนตี้มีความผิดบ่ได้ถูกคอก เพราะว่าบ่เหมือนแม่ของเฮา แม่ของเฮานี่ตัดสินคดีถูกต้องเลย ใผผิดใผถูกอ้อมซ้อมกั๋น บางทีก็เอามาสั่งมาสอน บ่หื้อลงโต้ษ บ่ลงโต้ษลูกหนักเกินไป หมู่นี้เป๋นต้น แม่เป๋นศาลยุติธรรม หื้อความฮักความแปงแก่ลูกทุกคน จะมี 9 คน 10 คนก็ฮักเต้าเดียวกั๋น เป๋นศาลยุติธรรมหื้อลูก สุดแล้วแต่ลูกจะเฮียนวิชาไหน ป่อยลูกไป เสี้ยงเงินเต้าใดป้อแม่ยอมเสียเปื้อลูกจะได้ศึกษาวิชาความฮู้ แล้วออกไปเซาะว่าหากิ๋น มันซึ่งตรงกั๋นข้ามกับคนธรรมดาของเฮา บางทีสอบเข้าพร้อมกั๋น คนใดใจ๊เส้นใจ๊สายหน้อยก็ได้ คนใดบ่ใจ๊เส้นใจ๊สายก็บ่ได้ แม่นี้บ่มีเส้นบ่มีสายกับใผ ฮักลูก เป๋นยุติธรรมกับลูก บ่มีใผแล้วในโลกนี้มาเหมือนแม่ ลูกเต้าตังหลายเหย วันนี้เป๋นวันแม่เน่อ ใผยังบ่ได้ไหว้แม่ ก็ขอหื้อปากั๋นไหว้เหียเน่อ ไหว้ตักไหว้ตี๋นแม่ สำหรับบุคคลตี้มีแม่อยู่ คนตี้แม่ต๋ายไปแล้ว คนตี้แม่บ่อยู่บ้าน แม่หนีไปเอาผัวใหม่ ใผเป๋นคนเลี้ยง ก็หื้อไหว้คนนั้น บุญจะได้มาปกปักฮักษาลูกตังหลาย นึกเถิงบุญคุณปฏิบัติธรรมกั๋นเน่อ บางบ้านเปิ้นใส่บาตรญาติปก ก็หื้อปากั๋นไปใส่บาตรญาติปกไปเปิ้น เปื้ออุทิศส่วนบุญส่วนกุศล หื้อแม่ผู้บังเกิดเกล้าแห่งตนเอง แถมข้อนึ่ง แม่เป๋นคนฮับใจ๊คนแรกของเฮา คนฮับใจ๊ของเฮา เจ็ดผ้าขี้หมี่ผ้าเยี่ยว แม่เป๋นคนเยียะหื้อเฮา เฮาเยียะบ่ได้เยียะบ่เป๋น ซักผ้าขี้ผ้าเยี่ยวหื้อเฮา อาบน้ำหื้อเฮา เป๋นคนใจ๊ของเฮาคนแรก ซึ่งบ่ได้เสียเงินเสียทอง ฮับใจ๊ด้วยความบริสุทธิ์ใจ๋ บ่ได้จ้างลูก บ่ได้ฮับจ้างลูก แม่ทำหื้อเฮา แม่จึงเป๋นลูกจ้างของเฮาคนแรก นึกเถิงคุณของแม่ แม่เป๋นหนตาง แม่เป๋นพาหนะ หื้อเฮาได้เตียวได้ไต่ เพราะแม่ได้หื้อเฮาไต่ขึ้นมาจ๋นเป๋นกระทั่งปัจจุบันนี้ ถ้าหากว่าเฮาบ่มีแม่ เฮาก็จะบ่ได้เดินมาเถิงเวลานี้ อายุ 5 ปี๋ 10 ปี๋ 20 ปี๋ 30 ปี๋ 40 50 70 ป๋าย จ๋นเวลาเนี้ย ได้ไต่เต้าขึ้นมา ได้แนะนำขึ้นมา ขี่หลังแม่ เดินไต่ตวยแม่ เป๋นพาหนะ บางทีก็เร็ว บางทีก็จ๊า หมู่นี้เป๋นต้น แม่เป๋นธนาคารเคลื่อนที่ เบิกตี้ไหนก็ได้ ไปตางใด แม่จะกิ๋นขนม แม่จะเอาอันนั้นอันนี้ ของเล่นของแต๊ ไปแผวโทรศัพท์มือถือปู้น แผวรถเครื่องปู้น แผวเตี่ยวแผวเสื้อปู้น ครูเปิ้นบอกหื้อเอาชุดนั้นชุดนั้นเน่อแม่เน่อ แม่จกเอาโดยตี้บ่ต้องเซ็น บ่ต้องมีหลักฐานอะหยังสักอย่าง จกสตางค์ซื้อหื้อลูก ก้าเทอมแม่เน่อ แม่ก็จกหื้อ โดยตี้บ่ต้องเซ็น เคลื่อนที่ ปะตี้ไหนขอตี้หั้น หื้อตี้หั้น จะมีใผตี้ไหนแถมคนใดในโลกนี้ เยียะอย่างอี้หื้อเฮา ลูกตังหลายเน่อ ตุ๊ลุงนำมาเสนอไว้ ทำบุญทำตานอุทิศหื้อเปิ้น เมื่อเปิ้นต๋ายไปแล้ว เปิ้นเป๋นกู้อย่างหื้อเฮา ยังมีแถมหลายข้ออยู่เน่อ อาจจะได้นำมาเสนอต่อไป วันนี้ขอหื้อลูกทุกคน จะสร้างกรรม จะทำความชั่ว จะกิ๋นเหล้ากิ๋นยา สูบบุหรี่ กิ๋นดิบกิ๋นแดง หื้อนึกเถิงแม่ก่อนเน่อ อาหารกำแรก แม่เอาหื้อเฮาก็ เหล้ายาป๋าปิ้ง หรือว่ายาบ้า ยาเมาต่างๆ บุหรี่ แม่บ่เกยหื้อเฮา เอาน้ำนมตี้ใสสะอาดบริสุทธิ์ วันนี้ถ้าใผจะกิ๋นเหล้ากิ๋นยาก็ลองตัดสินใจ๋ เอานมก่องก็ดี นมอะหยังก็ดีมากิ๋นแตน นึกเถิงแม่วันนี้ เปื้อเฮาจะได้เป๋นคนตี้ฟังตวย ปฏิบัติตวย เปื้อนึกเถิงบุญคุณของแม่ เปิ้นทำบุญทำตานตี้ไหนก็ไปทำบุญอุทิศหยาดน้ำหื้อแม่ ถ้าแม่ยังมีจีวิตอยู่ เอาของอะหยังก็ได้ ไปหื้อแม่สักอย่างนึ่ง เปื้อแม่จะได้ใจ๋ดี สำหรับคนตี้ใหญ่แล้ว หาสตางค์ได้แล้ว ซื้อสิ้นสักผืน ซื้อกางเกงสักตั๋ว ซื้ออะหยังก็ได้ก็ได้ หื้อแม่ เปิ้นต๋ายไปแล้วก็ทำบุญอุทิศหื้อแม่ บ่ใจ้ว่าฟังบ่ดาย ฮู้คุณอย่างเดียวบ่ดาย ต้องตอบแทนคุณของแม่ตวย จะกิ๋นเหล้าเข้าต๊องนึกเถิงแม่ น้ำนี้บ่ใจ้น้ำตี้แม่หื้อเฮากิ๋นหยดแรก น้ำตี้เฮากิ๋นหยดแรก วันแรกนั้นก็คือน้ำนมของแม่ เลือดในอกผสมกลั่นเป๋นน้ำนมหื้อลูกดื่มกิ๋น อันเนี้ยเป๋นน้ำตี้บริสุทธิ์ออกจากจิตจากใจ๋ของแม่ วันนี้ตุ๊ลุงจะย้างนะ เก้าอี้ก่อน เป๋นธนาคารเตื้อเก้าอี้ก่อน เป๋นข้อตี้ 13 แล้วก็ 14 15 วันพูกก็จะได้นำมาเสนอต่อไป พร้อมกั๋นนี้ จะขออนุโมทนากับต้านสาธุชนตังหลายตี้มีจิตศรัทธา คือร้านเชียงใหม่แสงพัฒนาการไฟฟ้า โดยมีคุณแม่ไซ้เฮง แซ่โค้ พร้อมก็ด้วยบุตรและธิดา หลาน ครอบครัว จรัสแสงสุริยา ได้นำโต๊ะหมู่ปู๋จาหมู่เก๊า ไปซื้อแถวเมืองแป้ปู๊น เอามาถวายตี้ตุ๊ลุง หื้อตุ๊ลุงไปมอบไว้ตี้สถานพุทธสถาน บ้านร้องขี้ควาย หมู่ 3 ตำบลสันผีเสื้อ ซึ่งสถานตี้นั้นจะเป๋นสถานตี้สำคัญของคนตำบลสันผีเสื้อ ตึงตำบล อำเภอเมือง ได้นำมามอบหื้อตุ๊ลุงเมื่อตะวา เมื่อค่ำ วันนี้เปิ้นจะเอามาตาน พร้อมกับด้วยน้ำหยาดหมายตาน และแถมอันนึ่งก็คือได้นำเอาระฆังหน้า 19 นิ้ว เอามาถวายวัดโสภณาราม ทีแรกว่าจะเอาไปตี้บ้านร้องขี้ควาย ปรากฏว่ามีแม่ออกท่านนึ่งได้ซื้อมาแล้ว คือคุณโยมดาวเรือง อุดมสม ถวายระฆัง ได้ซื้อมาแล้วเอาถวาย เพราะมันมีแล้วตี้ร้องขี้ควาย แล้วก็คุณแม่ไซ้เอง แซ่โค้ บอกว่า ถ้าว่าตี้โน่นมันมีแล้วก็ถวายตี้วัดตุ๊ลุง ตุ๊ลุงก็ยินดีตวย อนุโมทนาตวย และขออนุโมทนากับคุณโยมดาวเรือง อุดมสม ได้ถวายระฆัง 17 นิ้ว ไว้หื้อสถานปฏิบัติธรรมบ้านร้องขี้ควาย โดยนายดาบตำรวจภูพาน เมื่อสถานีตำรวจแม่ปิงนะ เป๋นผู้แนะนำ ได้ฟังรายก๋านของตุ๊ลุงกู้เจ๊ากู้เจ๊า แล้วไปแนะนำหื้อคุณแม่ดาวเรือง อุดมสม เปิ้นซื้อมาแล้วจะถวายแล้ว ก็ขออนุโมทนากับสองครอบครัวนี้เป๋นอย่างมาก ตี้มีจิตศรัทธา แล้วตี้วัดนี้เปิ้นมาขอเครื่องดนตรีปื๊นเมือง มีสายล้อ มีซึง มีขลุ่ย มีฉิ่ง มีระนาดทุ้ม ระนาดเอก สองโฮงเฮียนร่วมกั๋น จึงขอประกาศบอกบุญมายัง ท่านผู้ฟังตังหลายไทย ถ้าจะมีจิตศรัทธา เมื่อตะวานี้แม่ศรีนวล บ้านป่าแดดดอนชัยก็โทรมาบอกว่ามีซื้อสายล้อไว้สองอันจะเอามาถวาย ขออนุโมทนาล่วงหน้า วันนี้กิ๋นข้าวงายแล้ว ตี้วัดโสภณารามตี้ตุ๊ลุงอยู่ จะได้เจิญจวนปี้น้องตังหลายมาปฏิบัติธรรม แล้วจะได้ทำพิธีเฉลิมพระชนมพรรษา สมเด็จพระบรมราชินีนาถ ตี้ศาลาบุญญาภรณ์วันนี้ แล้วพร้อมกั๋นนั้นจะได้มอบเกียรติบัตรหื้อแก่แม่ดีเด่น นอกจากมีเกียรติบัตรแล้ว มีฮูปของตุ๊ลุงตี้ลูกศิษย์ลูกหาเปิ้นทำไว้ มอบหื้อแม่ดีเด่น มีหนังสือสวดมนต์ของวัดเจ็ดลินแถมเล่มนึ่ง มีหนังสืออนุทินอนุสรณ์แถมเล่มนึ่ง แล้วก็มีก๋านแจกหนังสือสำรวยต่างๆ หื้อแก่ผู้ตี้มาร่วมงานวันนี้ เป๋นต้นว่า บุญคุณของแม่กา มีหลายอย่างด้วยกั๋นวันนี้ แล้วขอขอบคุณมูลนิธิบุญญาภรณ์ตวย ท่านตี้เป๋นคณะกรรมการได้ร่วมใจ๋ครั้งนี้ ขอบคุณ อบต. ดอนแก้ว มีท่านนายก ท่านปลัด และท่านเลขา เจ้าหน้าตี้ต่างๆ อำนวยความสะดวก ทำหนังสือขึ้นมาเป๋นเล่มเป๋นเล่ม พนักงานเจ้าหน้าตี้ทุกคน ตี้หื้อความร่วมมือ ในก๋านทำประโยชน์หื้อแก่แม่ของชาติวันนี้ บ่ใจ้ก้าบ้านเฮาเมืองเฮา เปิ้นจัดกั๋นทั่วประเทศ ตี้หมู่บ้านอมรินทร์ จะมีก๋านทำบุญตักบาตรวันแม่วันนี้ ก็ขอหื้อหมู่บ้านอมรินทร์ได้รับทราบตวย แล้วตี้อนุสรณ์ของสามกษัตริย์ ตี้ศาลากลางเก่า อำเภอเมืองเจียงใหม่ วัดอินทขิล สะดือเมือง เปิ้นมีก๋านทำบุญตักบาตรข้าวสารอาหารแห้ง วันนี้ตั้งแต่ 6 โมงเกิ่งนี้เป๋นต้นไป ป้อแม่ปี้น้องตี้อยู่ใก้ๆ ก็ขอเจิญ ถ้าหื้อดีแต๊ๆ ก็นำเอาน้ำหยาดไปตวย หยาดหื้อแม่พระธรณีเจ้าตี้ และแม่โพธิ์ศพ คือแม่ข้าวตี้อยู่ในต้งในนา หื้อเป๋นสักขีพยาน วันนี้เฮาทำดีเปื้อแม่ของเฮากู้คน ดีแล้วตี้นักปราชญ์ในบ้านในเมืองเฮากึ๊ดได้ ตี้ทำประโยชน์หื้อแก่แม่วันนี้ ปี๋นึ่งมีเตื้อเดียว เพราะแม่ของชาติ คือพระบรมราชินีนาถ เป๋นแม่ตั๋วอย่างแม่ตี้ดีตี้สุด เลี้ยงลูกเลี้ยงเต้าใหญ่หน้ากล้าบาน แทนตี้จะไปทำงานไปอยู่ต่างบ้านต่างเมือง เอาเข้าอยู่ในฮั้วในวังหมด แต่ละพระองค์บ่หื้ออยู่บ่ดาย ทำงานคนละอย่างสองอย่าง จ๋นพระเจ้าลูกเธอหลานเธอ ก็ทำงานเหมือนกั๋นหมด เปื้อประโยชน์ของประเทศชาติบ้านเมืองตี้แท้จริง เพราะว่าปัจจุบันนี้ บ่ได้มีก๋านฮบก๋านปุ้งแย่งบ้านแย่งเมืองกั๋น บ้านเมืองสงบก็บำรุง โครงก๋านต่างๆ ของในหลวง โครงก๋านต่างๆ ของพระบรมราชินีนาถ โครงก๋านต่างๆ ของพระเจ้าลูกเธอลูกยาเธอ ได้ทำไว้กู้องค์กู้พระองค์เลย บ่หื้อใผได้อยู่บ่ดายสักพระองค์ ก๋านกีฬาก็มี ก๋านเข้าหาละอ่อนตี้ป้อแม่ทิ้งไว้ก็มี ก๋านดนตรีก็มี โรคมะเร็งก็มี โรคเอดส์ก็มี ส่งเสริมอาชีพของจาวบ้านจาวจองก็มี ทุกพระองค์ทุ่มเทก๋ำลังไว้หื้อแก่ประเทศชาติบ้านเมือง เพราะแม่ของชาติได้สั่งสอนลูกหลานกู้คน หื้อบำเพ็ญประโยชน์หื้อแก่บ้านแก่เมือง เพราะฉะนั้น เฮาตี้เป๋นคนอยู่ในร่มโพธิ์ร่มไทร ใต้ร่มบารมีของพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมราชินีนาถ เฮาก็ต้องจ้วยกั๋น วันนี้เน่อ กิ๋นข้าวงายแล้วก็มาเต๊อะ ขอขอบคุณมูลนิธิ ได้นำเอาผ้าเย็นหลายร้อยผืนมาแจกหื้อปี้น้องตี้มานั่งฟัง นั่งร่วมงาน ขอขอบคุณก๋องทุนหมู่บ้าน บ้านศาลาหมู่ 3 ตี้นำเอาไอศกรีมแท่งมาจ้วยเหลือ ขอขอบคุณกับปี้น้องตี้จะทำอาหารข้าวหม้อแก๋งหม้อ มาร่วมเลี้ยงปี้น้องสิบสาวจาวบ้านตี้มาร่วมวัดร่วมวาวันนี้ ก่อนๆ มาก็เกยทำกู้ปี๋ ไปทำบุญตักบาตรตี้ก๋างบ้าน แล้วก็มอบเกียรติบัตรหื้อแม่ดีเด่นกู้ปี๋ แต่ปี๋นี้ตุ๊ลุงมีต๋ำแหน่ง บ่ใจ้เฉพาะหมู่บ้านศาลา มีต๋ำแหน่งขึ้นแผวทุกหมู่บ้านในอำเภอแม่ริม จึงจ๋ำเป๋นจะต้องจัดในอำเภอ เป๋นเรื่องของอำเภอไปเหียเลย แล้วก็มีกู้หมู่บ้านตวย ตึงหมดกั๋นมี 90 กว่าหมู่บ้าน สำหรับตี้ส่งรายจื้อมา ก็จะได้ฮับบ่เถิง 90 เพราะว่าเรื่องต่างๆ เฮาส่งไปแล้ว กำนันก็ดี ผู้ใหญ่บ้านก็ดี หรือว่า อส อบต ก็ดี บ่ได้เอาใจ๋ใส่ ก็เลยบ่ส่งจื้อมา ปี๋นี้ก็เลยได้ 60 กว่าคน ยังเหลือแถม 30 กว่าคน เอาไว้ปี๋หน้าฟ้าใหม่ค่อยทำกั๋นแถม นอกจากจะเฮาทำวันแม่แล้ว วันป้อ 5 ธันวามหาราช เฮาก็จะต้องทำเหมือนกั๋น ขอบอกไว้ตวย แล้วปี้น้องบ้านร้องขี้ควาย ขอบอกหื้อป้อหลวงกำเน่อ ว่าวันนี้เมื่อใดก็ได้ หื้อเอารถมาใส่โต๊ะหมู่ปู๋จา ตี้คุณแม่ไซ้เฮงแซ่โค้เอามาถวายตุ๊ลุงปั่นปอนไว้แล้ว เอาโต๊ะ เอารถปิกอัพมาใส่ตวย บ่าเดี่ยวนี้ใก้จะ 7 โมงแล้วเน่อ ขวายแล้วเน่อ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกไหว้ป้อไหว้แม่ เปื้อหื้อเป๋นสิริมงคลกับตั๋วเน่อลูกเน่อ เปิดโอกาสแล้วเน่อ ฮัลโหล ฮัลโหล เจ้า นมัสการเจ้า ลุง เจ้า แม่บ่ใจ้ฮักแม่วันเดียวเนาะ ฮะ ฮักแม่บ่ใจ้ฮักแม่วันเดียวเนาะ ต้องฮักตลอด อ๋อ อันนั้นเป๋นธรรมดากะ วันนี้ปลุกระดมกั๋นเนาะ เจ้า โอ้ ต้องฮักตลอดกะ ไป ฮักตลอด ตลอด ไปฮักวันเดียวอย่าได้ ใจ้ ได้ฮักวันเดียว วันเดียว ถูกต้องละ เจ้า เสียดายบ่ได้ไปตี้วัดตุ๊ลุงเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เจ้า เออ จะไปเนี่ยก๋านอยู่ตุ๊ลุง เออ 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 ตุ๊ลุง เจ้า ได้หื้อละอ่อนตี้ว่าโทรมาหาตุ๊ลุงนั่นนะ ฮ้องเพลงค่าน้ำนมสักหน่อยบ่ได้ก่อเจ้า เออ เนาะ เจ้า เจ้า เออ อยากหื้อได้ยินนะเจ้า หื้อได้ยินเนาะ เจ้า ยินดีเนาะ เจ้า ต๋อนเดี๋ยวจะเอิ้นเขา เจ้า เออ เอา น้องอาม น้องพิมพ์ น้องป๊อป ใผฮ้องเพลงค่าน้ำนมได้ น้องโก้ น้องหยังก็ได้ เอา โทรมาหาตุ๊อุ๊ยเด้อ ฮ้องเพลงค่าน้ำนมหื้อเปิ้นฟัง ฮัลโหล ครับผม ไหว้สาครับ เออ วันนี้วันแม่เนาะครับ วันแม่เนาะ เฮาบ่ได้ไปวัด เฮาไปใส่บาตรแล้วก็ได้เนาะครับ อ๋อ ได้ก่ะ ใส่บาตรบ้านนะ ครับ เออ ตี้พระออกบิณฑบาตเนาะครับ เออ พระออกบิณฑบาตใส่บาตรบ้านก็ได้ละ ครับ เออ ก็ก๋านทำบุญนี่นะครับ มัน ถ้าก๋านทำบุญนี่กับก๋านทำดีนี่ ทำดีมันทำยากเนาะครับ เออ มันก็ทำ จะว่ายากก็ยากอีกเต๊อะ จะว่าง่ายก็ง่าย มันง่ายสำหรับคนใค่ทำนะ ครับ มันยากสำหรับคนบ่ทำนะ ตั้งแต่เฮาไปเนี่ย ความดีไว้นะ ดีกำเดียวก็อันดีนั่นน่ะ มันตึงมาต๋ามอยู่ตลอดเวลาเนาะ อ๋อ มันดีเฮาคนเดียว เฮาเข้าใจ๋คนเดียว คนอื่นเฮาบ่ต้องไปกึ๊ด เปิ้นว่าทำดีเปื้อตั๋วเอง เออ มันตึงมี เฮาอย่าไปถ้าหื้อคนอื่นฮู้ตวยเฮา โอ้ บ่ถ้ากึ๊ดอะ เป๋นแก่ได้ 5 ปี๋เนาะ ครับ แก่ใหม่ขึ้นมา เอาทับถมเฮาไปเหียละ แก่เก่าหลุดไปเหียละ เป๋นนายกได้ 4 ปี๋ เออ คนเก่าคนใหม่ทับถมไปเหียละ หาว่าเฮาบ่เยียะหยัง ก็นั่น เออ น่ะ เฮาถ้าไปคนอื่นมันตึงบ่ได้ ก็มันเป๋นลูกจ้างเนี่ยเนาะครับ เออ เออ มันน่ะ ลูกจ้างมาใหม่เนี่ย เออ เก่งยังเก่ง เฮา เออ เป๋นเขา คนเก่ามีความหมายละ ครับ เฮาต้องทำเปื้อเฮาอะ ทำดีเต็มตี้ละ เลี้ยงลูกมาเต็มตี้ละ เนาะ ครับ เออ นี่ก็ เปิ้น ฟังลุงว่านี่ โอ้ ถูกใจ๋แต๊ๆ ถูกใจ๋แต๊ๆ เนาะ ป้อแม่ก้าหยังก้าตี้สอนมาตี้เนี่ย อันนี้อี้เนาะ ก็ผมก็ฟังตั้งแต่ตี 4 มา เดี๋ยวนี้พิสมัยเปิ้นไปออกตั้งตี 4 ปู้นแล้วครับ เออ อั้นกา ครับ เออ ม่วนดีเนาะครับ เออ ดีอะ เปิ้นถามตอบ ถามตอบอะ เออ กั๋นตอบกั๋น มีสปะสะเปดมันม่วนนี่ ฟัง เออ มันม่วน เนาะ ครับ เออ ผมก็ฟังตึงวัน เออ ฟังเต๊อะ ตึงวันนะครับ ดีกว่าฟังเพลงก่อน ครับ เออ สาระก็ได้ ความฮู้ ก็ได้ เออ ความฮู้ก็ได้ สาระก็ได้ ครับ ก็อย่างกับคนเฮาตั้งแต่เฮาใค่ทำความดีเนาะครับ อย่างเฮาไปติดคอกมาเนี่ย อันเปิ้นก็ทำดีแล้ว เออ เฮ้ย อยู่ใก้มันนะ ขี้คอกเนี่ย เฮาก็ พอตั้งแต่เฮาก็อินดูคนเหมือนกั๋นนะเนาะ เออ แม่นเนาะ โอ้ บ่หื้อโอกาสคนเนาะ ครับ คนเฮามัน คนละ มันล้มก็ข้าม อย่าไปข้ามกั๋นเกินเนาะครับ โอ้ คนถ้าได้เฮียนแล้ว ได้ปฏิบัติธรรมแล้ว บ่เยียะอย่างอั้น คนตี้บ่ได้เฮียนธรรมะธรรมโมมันเอาพ่อง ครับ เออ ก็อย่างกับบางคนน่ะ จักสีนี่บางครั้งมันก็กิ๋นบ่ได้เนาะ เออ แต่บางครั้งก็ยามกั๋นก็บ่ได้เนาะครับ แม่น แต่อย่างเฮาบ่จ้างเนี่ย เออ เปิ้นถามว่า เนี่ย นี่จ้างก่อ ครับ เนี่ย เนี่ย นี่จ้างก่อ ครับ เนี่ย แต้มจ้างเนี่ย เออ ในหน้าเก่าๆ เนาะครับ แม่น ครับ คนล้มอย่าข้ามเนาะ ครับ ข้ามไม้นี้ได้ ครับ องคุลิมานฆ่าคนได้เป๋นหมู่กี่ร้อยคน ยังกลับมาเป๋นพระอรหันต์ได้ คนเฮาต้องเฮียน ต้องศึกษา ต้องหมั่นฟังน้ำฟังธรรมตึงวัน มันตึงจะฮู้เรื่อง ฮัลโหล ครับ ไหว้สาถามปัญหาครับ วันนี้วันแม่ครับ มาตาปิตุปัฏฐานัง ก๋านบำรุงบิดามารดาของตนให้เป๋นสุข เมื่อแม่ยังมีจีวิตปัจจุบันกับแม่ตี้เสียไป ลูกควรจะปฏิบัติอย่างไร ขอหลวงพ่ออธิบายไขความให้แจ้งนะครับ ครับ ครับ โอ้ ก็ตึงอธิบายแล้วนะเฮา เรื่องแม่เนี่ยควรปฏิบัติอย่างใด ก็ตึงบอกมาแล้ว เออ ถ้ายังบ่เข้าใจ๋เตื้อ ก็จะอธิบายเน่อ หื้อฮู้จักคุณของแม่ จะก่อกรรมทำชั่วหยังก็นึกเถิงแม่ ตี้ได้เลี้ยงเฮามา ผ่อคอยเฮามา เป๋นคู่เป๋นคนได้ก็เปื้อแม่ ใหญ่มาแล้ว ปอกิ๋นปออยู่ก็นึกเถิงบุญคุณของแม่ ตี้เฮาอยู่ตึงวัน เฮือนเฮาตี้อยู่ตึงวันตึงวันก็สืบมาจากแม่ เฮาต้องตอบแตนบุญคุณโดยวิธีใดก็ได้ เมื่อมีจีวิตอยู่ ก็ส่งข้าวส่งน้ำหื้อเปิ้นกิ๋น เอาเงินเอาทองหื้อเปิ้นใจ๊ เปิ้นต๋ายไปแล้ว ก็ทำบุญอุทิศกุศลหื้อ ตุ๊ลุงยังทำอยู่ วันตี้ 27 นี่ จะทำบุญหื้อแม่ หื้อป้อ หื้ออ้าย หื้อปี้ หื้อปู่ป้าน้าอา ผู้เป๋นประโยชน์ ทำงานประโยชน์หื้อแก่บ้านแก่เมือง ทำกู้ปี๋กู้ปี๋ รวมปี้รวมน้องรวมญาติ หื้อมาฮู้จักมักคุ้นกั๋น แต่ก่อนนี้เปิ้นขึ้นผีปู่ย่า หื้อปากั๋นเอาไก่คนตั๋วคนตั๋วไปรวมกั๋น ตุ๊เจ้านี้ตุ๊ลุงก็ปรับปรุงแถมใหม่ ใค่หื้อปี้หื้อน้องมารวมกั๋นวันตี้ 27 วันตี้แม่ต๋าย มารวมทำบุญนิมนต์ตุ๊เจ้ามากิ๋นข้าวตวยกั๋น ห่อข้าวห่อน้ำมากิ๋นตวยกั๋น รวมญาติกั๋น แต่ก่อนนี้เปิ้นขึ้นผีปู่ย่า บ่าเดี่ยวนี้มันเป๋นประชาธิปไตยไปแล้ว เฮาเป๋นตุ๊เจ้า จะไปเยียะอั้นก็บ่ดีกับผีปู่ย่า เปิ้นจะดูแควนหัว เป๋นตุ๊เป๋นเจ้าแล้ว ฮู้แล้ว เฮียนแล้ว ก็มาทำแถมอย่าง ทำบุญอุทิศส่วนกุศล ตานขันข้าวขันน้ำหื้อแม่หื้อป้อ นิมนต์ตุ๊เจ้ามาฉันเพลตวยกั๋น ก็ทำอย่างอี้ก็ได้ ผีปู่ผีย่าถ้าบ่ลืมก็ไปเยียะอย่างเก่าอย่างเดิมก็ได้ ได้กู้อย่าง เฮาเป๋นประชาธิปไตย น้องอาร์ม น้องพิมพ์ น้องป๊อป น้องโก้ น้องหยังหา น้องบิว น้องหยังหา ตี้ฮ้องเพลงค่าน้ำนมแม่ได้ ลองฮ้องหื้อเปิ้นฟังกำเน่อ โทรศัพท์มาหาตุ๊อุ๊ยบ่าเดี่ยวนี้ ฮัลโหล นมัสการเจ้า ตุ๊ลุงสบายดีอะกาเจ้า โอ้ สบายแล้วเน่อแม่เน่อ เจ้า โอ้ บ่ต้องห่วงเน่อ ฟังเสียงเอาก็ฮู้ ฟังเสียงในวิทยุ เจ้า อันออกวิทยุมาเจ๊านี่มันดีไปอย่างนะ หื้อคนได้ฮู้ หมู่ตี้เป๋นห่วงตุ๊ลุงได้ฮู้ว่า เออ ตุ๊ลุงสบายละ เออ บ่ได้ไปกึ๊ดหยังนักเนาะ เจ้าก็จะทำบุญนะตุ๊ลุง อันวันตี้อัน 26 จะดาเนาะ วันตี้ 27 จะตาน จะตานหาป้อหา หาปี้หาน้องหาหลาน หาลูกหาผัวเนาะ อ่อนเขาก็กึ๊ดจะนักเหมือนกั๋นนั่นน่ะ แม่เอ๋ยแม่นักกึ๊ดนะ อ่อนเขาตั้งใจ๋คนเดียวเขาซื้อบ้านเป๋นหลังกั๋นมาตานหื้อป้อกั๋นนะ อ๋อ ดีก่ะ เออ ดี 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 ป้อแม่ก็ต๋ายเมินละ ได้ 20 กว่าปี๋ โอ้ 30 กว่าปี๋ก็มี เยียะเต๊อะเน่อ เจ้า เออ ทำบุญนี่มันบ่สูญหายไปไหนเนาะเจ้า โอ้ บ่หาย บ่หาย เออ มันหายก็ทรัพย์สมบัติอันน่ะ แต่บุญก็คงเป๋นบุญอยู่ เปิ้นต๋ายไปเมื่อใดก็ทำบุญได้หมดเนาะ ได้หมด จะไปฟังกำใผ นะ ว่าเปิ้นต๋ายเมินละ เอาไปเกิดไปงอกของเปิ้นมาแถม เออ ว่าไปเลย เอาใจ๋ว่า ใจ๋ บ่สร้างสรรค์ เจ้า คนตี้อี้เปิ้นฮ้องว่าบ่สร้างสรรค์ บ่สร้างสรรค์ ทำบุญเล็กๆ น้อยๆ ก็เจ้าก็ทำไป มันบ่ได้ทำใหญ่เนาะ เออ ทำใหญ่ก็ได้ ทำน้อยก็ได้ เป๋นหยังทำไปเรื่อยๆ แต่หื้อมันต่อเนื่องนะ เจ้า เอาหดน้ำเตื้อเดียว พอวันต่อไปมันก็ยังจะแห้งอยู่ หดไปเรื่อยๆ น้อยพ่องนักพ่องแล้วกั๋นเนาะ เจ้า ซื้อบ้านเป๋นหลังเอา เจ้า บ้านน้อยตี้เปิ้นแป๋งขายหื้อ เออ ตี้เปิ้นแป๋งขายนะเจ้า โอ้ แต่ อยู่ไก๋ตุ๊ลุงก่อนี่ ฮะ อยู่ไก๋ตุ๊ลุงก่อนี่ อยู่ป่าเดื่อ ป่าเดื่อก่ะ เจ้า ป่าเดื่อต้าน อัน ต้านก็เกยมาเหรอ เออ เอ๊ะ โทรมาหาตุ๊ลุงสักวันบ่ เจ้า จะอู้เรื่องบ้านเป๋นหลังนั่นนะ เจ้า จะทำร้ายจิตใจ๋กั๋นก่ะหา ฮะ มัน ใค่หื้อเปลี่ยนบ้านไปเหีย บ่เปลี่ยนนะ ก็ซื้อแล้ว เขา ซื้อแล้ว ตอนเขามาแล้ว เออ มาแล้ว เจ้า ของตุ๊ลุงนี่มีหมู่กี่หลังวะในวัดเนี่ย นั่นกะ เออ มันบ่ได้ใจ๊อะ เออ อ๋อ ซื้อมาแล้ว จะมาเต๊อะเนาะ เออ จะมาเต๊อะ ซื้อมาแล้ว ก็ซื้อเป๋นหม้อคูลเลอร์กา เป๋นกะละมังใหญ่กา หยังกา หม้อไห หม้อซึ่งนี่กา มันได้ใจ๊เมินบ่ได้ เอาแตนหอแตนเฮือน มันแตนกั๋นได้ลูก เออ ละอ่อนเขาใส่หมดอะ เออ เขาใส่หมด เออ มันน้อย มันบ่พอใจ๊ มันน้อย 2 เมตรนะ เออ ใส่ได้ครบหมดอะ เออ เดี๋ยว เดี๋ยว เดี๋ยวเน่อ เจ้า อนุโมทนาตวย เจ้า อันเตื้อเฮาก็เสียดายนะ มันตั้งปึกสี่ห้าหลังพวกกะงะกะเงี้ย เออ มันบ่ได้ใจ๊มัน มันบ่ได้ใจ๊ เออ แต่เนาะ จะมาเต๊อะ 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 เออ จะมาเต๊อะ เขากึ๊ดได้เนาะ ตุ๊ลุงขออนุโมทนาตานตวยเน่อ เจ้า ไหว้สาตวย เจ้า เออ ยินดีตวยวันตี้ 26 27 เนี่ยเนาะ เจ้า ทำบุญไปเต๊อะนะแม่เน่อ เจ้า กิ๋นตานไปใจ๊ๆ เตี้ยงจักได้ปันรอด เวียงแก้วยอด มหาเนรปานเนาะ เจ้า เออ เออ ว่าจะใด น้องคนใดฮ้องเพลงค่าน้ำนมแม่หื้อเปิ้นฟัง เอา คนใดฮ้องได้นะ บ่าเดี่ยวเนี้ย แล้วมาหาตุ๊ลุง บึนจะหื้อรางวัลอ้อ ตุ๊ลุงมีของรางวัลอย่างดีนะ น้องป๊อปรอไว้ใด ดักปิ้งอะ มันลุกตวยก้า 053 121 058 น้องโก้รอ น้องอะหยัง ยุบกั๋นหมด บ่าเดี่ยวดักปิ้งไปเหียละ น้องอาร์มไปตี้ไหนเหียละ ถ้าจะฮ้องบ่ได้อะเฮ้ย ฮ้องบ่ได้ก็บ่เป๋นหยัง อนุโมทนาตานตวยเน่อ แม่ออกตี้อยู่บ้านป่าเดื่อ ได้กึ๊ดล่ำต๋ามสร้าง หุ้มกิ๋นหุ้มตานแล้ว ได้ทำบุญทำตานแล้ว ตุ๊ลุงบ่ว่าหยังหื้อเสียอกเสียใจ๋เน่อ ทำไปเต๊อะ หม้อไหถลายปาก เอาไปตานวัดตานวา คนอื่นยืมไปใจ๊ก็มีสาระประโยชน์ ตานไปเต๊อะ กึ๊ดได้ไปเปืองอย่างอี้ก็ขออนุโมทนาตวย เทศกาลเนี้ย เดือนสิงหานี่ตึงเดือนนี่เต๊อะ ตั้งแต่วันตี้ 1 มา มันเถิงเดือน วันตี้ 31 พวก จะทำวันใดก็ได้ ถ้าใผกึ๊ดได้หาฮอด ฮัลโหล ฮัลโหล เออ โอ้ ตุ๊ลุงเปิ้นสบายดีแล้วเนาะ บ่าเดี่ยวเนาะ เอ้า สบายเน่อ อ้ายเน่อ เทศน์โปรดศรัทธาได้เสียงใสเหมือนเก่าเนาะ เออ เสียงใสนะ ครับ เสียงชัดดีเนาะ เยี่ยม เขาว่า เออ ตี้ผมอยู่สันทรายพุ้นนะ เสียงตุ๊ลุง โอ้ สบายฟังดี เออ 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 บ่มีเสียงรบกวนตวย อ๋อ ชัดเจนดีเนาะ ครับ โอ้ เออ น่าบุญนะเนาะ เฮาได้มาปะมาพบกั๋นอยู่จ้ะ เนาะ หายไปว่างนะ เออ เอาตั๋วแทนมาเทศน์แทนก็บ่เหมือนตุ๊ลุงเอาเว้ย เออ มันไปเหมือนจะได้ ต่างกับต้อยอะ เนาะ เฒ่าคนแก่เปิ้นว่า ได้ฟังเสียงตุ๊ลุงแล้วก็ โอ้ ม่วนอกม่วนใจ๋ เออ บ่ใจ้วันศีลวันธรรมอย่างท่านว่านะ เออ มาแล้วเนาะ เสียงก๊อง เสียงกลอง เสียงมองต๋ำเข้าน่ะ เออ เสียงตุ๊เจ้าเตสนาธรรม เออ เฮาปดใส่ข้าวใส่น้ำเนี่ยกิ๋นก็ โอ้ ฟังไปตวยดอก เออ คือบ่ต้องเลือกสถานตี้นะเนาะท่าน เออ เนาะ บ่ต้องเลือก เฮาใจ๊วิทยุนะ ตั้งฟังแล้วก็สดับรับฟังไป เออ คนเฮาตึงวันนี้อยู่มาตึงวันก็มีสองกฎนะท่านตุ๊ลุงเนาะ เออ กฎธรรมะกับกฎหมายเนาะ เออ เอาอย่างคอกเตี้ยนใต้วัดท่านตุ๊ลุงหั้นน่ะ เออ ถ้ามันมีกฎธรรมะเห็นหน้อยนะ มันระงับยับยั้งชั่งใจ๋เห็นหน้อย มันต้องไม่มีคนเข้าใหญ่ เออ มีคนเข้า ไอ้หมู่นี้นี่มันบ่มี ธรรมะ เพราะใจ๋นะเนาะ ครับ กฎธรรมะมันมีนะ เออ บ่กึ๊ดเถิงบาปบุญคุณโทษอะไรสักอย่างอะ เออ ครับ แล้วอย่างหมู่เฮานี่มันกึ๊ดเถิงหรอก เออ เตี้ยน้ำต๋าบ่ตกนะ เออ กั๋วมันจะเป๋นบาปเป๋นกรรมมันก็หายเนาะ เพราะเฮาหันสิ่งคนตี้เปิ้นทำมานี่มันเป๋นตั๋วอย่างตี้ดี ตุ๊ลุงเจ้าครับ เออ มันบ่ดีเนาะ เออ มันบ่ดี คนทำบ่ดีนี่ เออ ถ้าไปฆ่าสัตว์มนุษย์ตวยกั๋นซ้ำหายกะ เออ แม่นอะ โอ้ มีผิวพรรณวรรณะเนาะ เออ คนหม่นคนหมอง ไปเข้าหมู่เข้าฝูงก็ตึงบ่ได้ เออ ไปวัด ใจ๋ก็คงจะบ่อยู่ตี้วัดน่ะ เออ นั่นแหละครับ เออ ครับ ตี้อี้เนาะตุ๊ลุงนะครับ โอ้ ยินดีเนอะ ครับ สันทรายแหละ ครับ เออ โอ้ เข้าใจ๋ดี อันเนี้ยมันสืบจะต๋าหื้อตุ๊ลุงอายุมั่นยืนยาวขึ้นไปแถมนะ พอ ความจริงถ้ามาหันตั๋วตุ๊ลุงเลยจะใจ๋อ่อน เสียงบ่ดายแข็ง ฮัลโหล นมัสการเจ้า ตุ๊ลุงเจ้า นี่ละกั๋นตุ๊ลุงถ่ายทอดพระเจ้าช่วงจัดงานนะเจ้า ปฏิบัติธรรมนะเจ้า ได้ยินว่าอั้นนะ อ๋อ ตางดอยสุเตพเปิ้นจะเอาเจ้าหน้าตี้มาถ่ายทอดเนี่ย อ๋อ เจ้า เจ้า ก็เฮาก็บ่กล้ารบกวนเปิ้นเนาะ เจ้า ถ้าเปิ้นมีจิตศรัทธา เฮาก็ยินดีตวยเปิ้น เจ้า ก็เลยฝากประกาศเจิญชวนชมรมผู้สูงอายุของมันประสาทเนาะ ตี้ฟังรายการนี้อยู่นี่ ฮาแล้วเปิ้นก็มาถ่ายทอดหื้อลูก เจ้า เจ้า มันมาเตื้องนี่มันบ่ใจ้เสี้ยง 100-200 อินดูเปิ้น เจ้า เจ้า แล้วก็เฮาก็ทำบ่ฟังผลประโยชน์เนาะ เจ้า ถ้าเฮาได้ประโยชน์เฮาก็จะหื้อก้ารถก้าลางเปิ้น เฮาก็บ่ได้หยัง เปิ้นก็บ่ได้หยัง ได้ก็ได้ธรรมะตึงเจียงใหม่ ทำเปื้อ ภาคเหนือ ทำเปื้อคนเปื้อศาสนาเนาะ เจ้า เจ้า ก็เลยว่าฝากอัน ฝากผ่านรายการเจิญชมรมสูงอายุของมันประสาทนะเจ้า กับสมาชิกของหลวงปู่พระอิสระเนาะ ตี้ฟังรายการนี้อยู่ก็มาฮ่วมทำบุญกั๋นนะเจ้า มากะ เจ้า อิสระลูกเนาะ ยิ่งหลวงปู่อิสระสัมโพ เจ้า เจ้า เจิญชวนมาร่วม เป๋นอิสระใหญ่ มีอาหารมาร่วมถวายตวยนะเจ้า แล้วก็มีพระเจ้าตันใจ๋ ตุ๊ลุงทอง 10 องค์มาเป๋นรางวัลหื้อกับผู้ตี้ตอบปัญหานะเจ้า เจ้า เจ้า ก็แจ้งผ่านรายการนี้นะเจ้า นมัสการเจ้า เจริญพร วันนี้แม่ออกเปิ้นมีพระเจ้าตันใจ๋เน่อ เอามาหื้อเป๋นน้ำใจ๋คนตี้ตอบปัญหาได้ เกียมตั๋วไว้เน่อ เกียมตั๋วตอบปัญหาตุ๊ลุง ฮัลโหล ครับผม ฮัลโหล ครับผม พอดีทำงานอยู่เชียงใหม่เนาะ ครับ วันนี้เป๋นวันแม่นะครับ ก็บ่ได้ไปหาแม่เตื้อ ก็เลยว่าส่งใจ๋ไปหาแม่ตวย ขอส่งใจ๋ไปหาแม่เนาะ ครับผม แม่อยู่จังหวัดไหน อยู่ต้งหัวจ๊างครับผม อ๋อ ลูกอยู่ในเวียง ครับผม แม่อยู่ต้งหัวจ๊าง ถ้าแม่ได้ยินก็จ๋ำไว้เน่อ ลูกส่งใจ๋ไปหื้อเน่อเนาะ ครับ จื้อชาครับผม ฮะ จื้อประชานะครับ อ๋อ ศรัทธา ครับ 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 ต้งหัวจ๊างครับ ต้งหัวจ๊างแม่ริมนี่เนาะ แล้วต้งหัวจ๊างลี้ครับผม อ๋อ ต้งหัวจ๊างละปูน เพราะเปิ้นฟังตลอดครับ เปิ้นฟังตุ๊ลุงแหละ ครับผม โอ้ ยินดีตวยเน่อ ตี้กึ๊ดเถิง ครับ กึ๊ดเถิงแม่นะ ยินดีเน่อ ครับผม เจริญพร เอาเนาะ เอาละเน่อ ตุ๊ลุงจะปั๋นปอนนะเน่อ 7 โมงป๋ายแล้ว อ๋อ ขอเมตต๋าเน่อ เอาใจ๋แถมกำ เอ้า ฮัลโหล เจ้า ไหว้สา ตุ๊ลุงเจ้า วันนี้ก็เป๋นวันแม่ข้าเจ้าก็บอก พ่อแม่ก็ไปแล้วเนาะตุ๊ลุงเนาะ ก็ไหว้สาไปเลยกับตุ๊ลุงเจ้า อ๋อ ตุ๊ลุงเจ้า เอ๊ะ ตึงวันนี้เฮาเป๋นป้อเป๋นแม่ ตี้ป้อแม่ต๋ายไปแล้ว เฮาเหมือนกับแผ่นดินเนาะ สิ่งตี้บ่ดีหยังของลูกเฮาก็ฮับหมดนึ่ง แล้วลูกจะฮักเฮาก่อหาตุ๊ลุง เฮาบ่ต้องกึ๊ดแล้วก่อหา มันจักน้อย ตุ๊ลุงก็ เจ้า ตุ๊ลุงก็จะพยายามอู้หื้อลูกหื้อฟังอะ เจ้า มันอย่างเฮามันจักมาน้อยใจ๋อะเจ้า เออ ไปน้อยใจ๋ ไปน้อยใจ๋ เฮาทำหน้าตี้ของเฮาแล้วหมดแล้ว เขาใค่ขี้ ตุ๊ลุงตึงว่า ใค่ขี้ก็ใค่ใส่ เยี่ยวก็เยี่ยวก็ใส่ ถ้าเขายังบ่ฮู้กุณเตื้อก็ เขาก็บ่ฮู้ใด สิ่งอย่างตี้บ่ดีเฮาฮับหมดนะตุ๊ลุง ฮับหมดอะ ลูกไปติดคอก มันลูกใผอะ ไปติดคอกอะ สาวเข้าปุ้นอะ เนาะ เจ้า บ่ถ้าน้อยใจ๋ เฮาทำหน้าตี้ของเฮาเรียบร้อยแล้ว อันนี้โทรมาจากตางหางดงนะเจ้า โอ้ หางดงแหละ เจ้า ยินดีเน่อ เจ้า พระเจ้านังโกนบุญเจ้า โอ้ วันพระเจ้านังโกน เจ้า ไหว้สาเจ้า เจริญพร เน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัชชิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ฑันติ สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ